방송 끄는 거 조용히 해. 미준이랑 가요. 내가 시험 그게 강도 약해. 기가지고 강도 약해. 하지마. 네, 이거 하나로도 충분해. 충분해. 빼. 바짝 먹는데. 뭐? 바짝 먹는데. 뭐를? 왜 바짝 먹는데? 뭐? 한시간 불러. 형, 대이는 한시간 불러. 내가 몰라. 야, 바닥에다 두고 시작을 해야지. 그걸 위에다 두고 바로 알아서 해. 너는 아까 정리해놓은 거를 다 빼서 이러는 좋네. 그냥 오케이. 내리고 싶다. 안 내려. 당겨봐. 이렇게 넘어지는 건데 이게 그냥 불가능해. 거의 불가능해.
go. 빨리. 야, 너 왜 치워? 나도 이거 바로 치울 거니까 왜 치워? 왜안 치워? 치울 거. 저기 이거 왜 치워? 방송 찍냐? 다시 한번 해봐. 야, 됐다 되나? 아깝다. 야, 민주야 일로 와봐. 민주야, 많이 빼고 조금 뺄수 있어. 장대리. 드디어 배꼽 부린다. 뿌려요 아줌마. 민주 나 살려줘. 왜? 수찬이야 나 자꾸 때려. 환장이 왜 저래 진짜. 미안하지 하지 마. 이게 제일 힘들어. 답답. 이참 조용히 해. 아이와이 노래. 아주 잘 내려온다. 얘네가 귀여운 거 다. 알아? 민주 존나 빠졌어. 야, 민주 너 하지 마. 민주가 너랑 왜 이렇게 된다고 하는 거야. 그만이지. 일로 와. 그러시죠 내가 왜 가야 해. 아 호진이.
오토바이? 너무 좋아하고 애들한테 그런 애들한테 좋아해서 여기 재밌어? 어? 여기 아빠 이거 때문에. 이거 때문에 재미없어. 알겠어 가. 진짜 아이 운동이 뭐지? 단장 뭐 하는겨? 뒤에 상하천이랑 호준이가 앉아있는 거 못 봤어?